말에 음악에 박자를 맞추려고 그러네. 맛있어요? 비가 오고 있는데요. 물이 나오지 않네.
골프장이랑 음수대가 따로 있는데 지금은 사용이 되지 않습니다. 뒤에 보이시는 산이 엄청 운치 있고 좋네요. 정자도 큰 정자랑 작은 정자랑 이렇게 있어서 비가 와도 비가 와서 급하게 철창하시는 분들도 있고요. 분리수거장이 따로 있습니다. 옆에는 화장실이 있고요. 여기는 주차장이고요. 여기가 이제 입구입니다. 차가 들어오고 있죠. 이쪽으로 들어오시면 이쪽은 벚꽃길이 이쁘게 잘 되어 있습니다. 여기 보시면은 여기서부터 쭉 벚꽃길이 이어져 있습니다. 뭔데?